今生發財又愛命，自家做事又愛勤，希望上天自家又愛靈靈。靈剛靈剛剛公， Kangkung ada di sungai, nasib obeng tak lentung, dapat istri badan macam gunung. 今日obeng來哩，𠊎唱這條歌分你。看啊，kawan, jaringan無落水啊。無變jaringan無咧。Nah, kawan sapu ni le, Singapura ya, kawan ni le. Ya. Ya. 76就加一个哇。Ya, 快要916啊，三啊个baby啊。Singapura咧，基本上三米四个對，啊，你都三五位啊。啊。啊。你會燒起來，會燒上天啊，反正，也無人著了，啊，拔手去，拔手去了，燒上天了啊，朋友罷工了，有幾日無買布了，用幾株也手了，毋記得啊，無變啊，有796个，069个，啊。啊，17969个啊，快買，六，快哦，96916啊，白白三六个。罷工先停隻手了呀，啊，兄弟煮隻手哦，五個哦，師傅。麼个也請手了呀，麼个也請了啊，來，啊。無sponsor，無人sponsor香哦，無人，無sponsor香自助哦，無要緊事个，好啊。樣樣收了啊，啊，好收落去分你了，那你莫改啊。買了六合彩咧，kawan。啊，加六合彩咧。啊，你啊，拜多，拜二啊。啊，中一批六合彩啊，六合彩朋友。啊。啊，寫到來啊。中六合彩咧，香港彩咧，六合彩，六合彩，六合彩。啊，來，該下咧，5號、7號、4號、26號、32號、41號、4號、6號、10號、11號、12號、47號咧，啊，也發落去了咧。啊，發就發上天了，kawan。啊，你做準做六合彩啦。這香港彩、六合彩、台灣彩，乜可以打咧。你寫落台灣个也可以。台灣彩咧。你寫台灣个咧，也可以啊，朋友。但係係落車，kawan，膣空了啊，會打安落來啦，膣空啊。啊？啊？六合彩啊。香港个啊，香港六合彩，台灣彩可以打啦。台灣彩就49隻有个。啊，你可以寫台灣个，寫香港个，你這個个運勢哦。講呢，啊，辦法啦係，會發个咧，發个，當天發个咧，差不多無人著个啦。哎呀，無人著个啦，你講啦，啊，無人著个啦。落新加坡落三隻个呀，空啊。啊，對啊，咩啊，落三隻个。啊，落新加坡咧，啊，這香也無了，師傅香也無，無計啊。啊，嘛，人家香也無，手成手無，無上分你哦，你是無計啦，差不多了。啊，九千人，你都是無計吼。啊，無計𠊎哦。香是做麼个人哦？成手了，你日無上香，九日啊。你無分準準來哦，頭擺頭擺，今日今日啊。該香啊，半曉燒。啊，最後一貼著啊，無變啊，今天救毋到啊，無計啊。啊，這六合彩个，你愛使寫，六合彩乜寫个哦。好，真嗎？啊，5號、7號、4號、26號、32號、41號、46、4號、6號、10號、11、12、17號。啊，啊。該你个使寫就寫去啊，六合彩啊，香港个六合彩啊，拜二个啊，你拜二啊，拜二啊。𠊎淡薄仔，發送錢呢，發送錢呢，吼，包括香港个網絡先生哦，照顧啊，吼，你打開來看咯，你可以申請呀，你做辦公民先生啊，雷王太子啊，拿督公公个啊，仙人拿督个啦，你咪多轉轉來啊。該歸人鋪放落去，百公里放落去个話，歸人去放兩張个。你六合彩你咪做轉轉來啊。早就分佢呀，賺錢，賺錢，賺錢。發送錢。看下你話，3萬蚊都毋會寫電視呢啦，毋會寫電視呢。無用啊，3萬蚊。先用先咯，打分佢，吼。落水啊，kawan。先看下你。認真个啊，先用啊，無計啊，袂走步買步咧，kawan啊。Jadi你這朋友个咧，毋好笑話咧，因為老人个東西，因為會得災難，會苦个，吼。啊，𠊎自家去做頭路咧，做落毋好啦，一粒你咪知啊。每家開，每家暗開六九了哦。哦，木馬吼，你係拔落去哦，kawan。拔出落去咧。買六合彩个拔出落去，放百公里，歸人鋪个。啊，照顧哦，你這阿仔啊，開香港个啊。啊，開台灣个朋友家了啊。或者開街上个朋友家了，你照顧來，每家暗，落準準來啊，六九啊，拔落去啊。啊，1769个咧，還拔落去啊。而家六合彩个咧，啊，還拔出落去，我重新照顧。每個叫𠊎一兩條，𠊎沒有辦銀行。啊，就多多拔來，淡薄又歇個幾日啊。啊，又歇個幾日啊。又毋會分佢來亂啊。好啊，但慢慢去記啊，每個叫啥去學來，該淡薄又歇個幾日，啊，多多兩條落去啊，係嘛？外邊去拜二都上樣个，狗背啦，上人類間門呢，分人收去个，人相打，無用个。像人相打就係喇叭人个啦。啊，你像淡薄啦，門打開來，把世間銀行人咯。啊，無辦法，銀行人相吵个。𠊎想問佢去咖啡無，就係講。Mak你會做麼个？無，makin hari makin gila，親像非常个想打了，放假啊，你還沒有舞个打。我們拍等於紅包啦，無辛苦人啊，啊。每个天文堂个徛來殺𠊎，兩公婆。你來到你殺大殺過，沒殺大殺過，殺過，你看哪啦？啊，淰淰啊！啊，你看真真，啊，你甲外邊兩隻抓來都毋怕。你沒殺大殺過咧，殺不斷啊，个殺咧吧，啊，不斷啊，淰淰啊啦。甲過兩个嘛，你看到幾多歲的？啊，變成包。啊，你細路仔打人、打人、殺人，你知人，你話落錢惡人，你幾擺下街，你敢叫？佢敢愛到你生下過啦，講啊，你也係叫痛啊，但係別別个講啊。好雞巴人哎，你都買不啥，講啊啦，人家把酒都無多加呀，落等下你又講啊，轉變啊，嘛个了，了，不准啊，真會，講朋友買把酒咯，雞巴。你別自个講个。你把道理都講，徛啊4300對，徛啊講，阿媽去把差錢還無。一包个粒，个打人，殺人，殺人，幾擺，幾幾個人拍錯樣啦，我跟你。你都買布，你跟無買啥樣買到，好吧？你都三買到咧，啊，三百零小半，還分朋友家，便宜便宜咁樣啦，你知啦？便宜便宜咁樣啦，daripada分弄對啦。啊？該三日三百零，又開機會，又開機會先啊，愛轉身叫養了先啊哈。𠊎朋友家無龍幫啊，轉家老母，𠊎朋友家該歇到，龍幫上架了，袂可能行啦吼，係吧？轉身叫養家己了啊，你該啊，龍幫啊，你都上架無啦，啊，就袂可能行了啊吼，啊？係買分別人去冤枉哦。你曉得啊？還係打算呢，還係愛出別堂啊，買啊，出別堂。毋會離譜啊。病來買三間屋，買轉來搬轉來兄弟。對吧？啊，反正𠊎姊妹啊，自家也愛部分自家買啊來講呢，自家有開部分呢，愛做轉板跟佢兜。雖然佢兜毋想愛，但係自家个米个點樣？啊，今日被朋友家買啊，屋來講呢，𠊎姊妹个不得了啊，啊，不得了啊，係無啊？自家會買下來講啦，自家出个啊，會做有鐳啦，買轉幾多啦，買轉間屋啦，買幾多，啊？別叫啥有苦啊！𠊎兩公婆死，𠊎細婆死，𠊎無下啦，對吧？無下啦，別啊，朋友講，毋買自家看到个都苦苦个。啊，無你啊，淡薄仔落難啊，無變啊，好啊。樣水毋好落難找人類啊，時間過種找人類。還該起个肚啊，肚毋知買个啊，你袂用心啊，你人肚水肚啊，擺馬沙處理你用用用用，呀，還細婆處理有無？肚啊擺子，呀，你第二年，你是50零歲，是毋是30零歲哦？身體健康哦。假使袂無人處理哦，𠊎好分哦。人少人人人來收哦。你都假使毋知無，無講幫死𠊎咧。𠊎落哦，難馬沙幫死𠊎，搞完買幾百檔收，買好收啊，啊？講幾多啥去咯咧？像淡薄仔落難，無人救啊！啊，這个麼儕救？無人救自家。毋自家毋自家tanggung，係無啦？又毋係生死自家tanggung。該腳尾出錢來个，後尾就會後尾个花，𠊎就想收，哦，毋知多錢哦。成個吂來，𠊎就收了，毋知多錢哦。啊，實在門無開。該沙術啊，靈个啦。該個就應該會根本這樣啊。𠊎就掃沙掃驚啊。Jangan banyak rencana lah, kapan kerja. Memang sih, san mon mon. 一擺啊。𠊎問Sony Wang，Sony Wang敢respond𠊎嘛？Sony Wang有時做無緊敢respond𠊎。緊敢respond。佢就吐毋到Sony Wang。啊？哎，啊？啊？你是問該對面个，是毋是白愛啦？佢白啦，啊，這个，佢白愛，𠊎Tampalak無變了，佢白。你沒知啊？你這个是毋是，買包酒麼樣？是毋是白愛？走走个。哦，咁細妹仔頭啊，細妹仔啊，細妹仔啊，細妹仔啊。吂開。開過啦，買麵包就愛買啊。你咩股个啊，樣啊？你就講，佢兩個落筆了，啊，麵包就啊，落水落水啊。啊，你免容易啊，做人啊，生條用啊，免容易啊。𠊎係，𠊎用𠊎自己个嘛，兩重我做兩三包。佢Tampalak又係恁樣講啊，𠊎用朋友家買東西了，𠊎才有用自己無浪啊，毋會不一定恁久啊，這個。Tampalak空間毋啊。正該也無得面賣搞毋出了啊。啊，Tampalak自己賣。但係毋落啊，佢啊。𠊎人有个，恁樣講个，帶來啊。Tampalak落，人無變啊，朋友。這條見到風衝到了，這白白哦，白个這啊，啊，像頂面个大風衝到了。外邊你無沙拉嘛啦，外邊。連吊你也打嘛，你，哎呀，太高。啊，見到風衝个這白个啊，斜个啊，毋知，佢做手勢啦。斜个，斜个。哦，那個熱啊，哦，電腦風衝到啦，斜那個，後來變成啥嘛來，擺隻愛你躲他啦，躲出躲，躲出妹。該下你話睇你這啥時候來啊，Tampalak下上天哦，樣講啊，你要菜啊，你拜二啊。𠊎這個，有啥時間上天呢？巴黎，巴黎，講你出門，無講係香港个，白宮个老人，無多多一班，無多多一班个，新加坡个，去落一班个，等佢到去落十萬樣个事。你有啥時間，真是了無那文班啊，去打真是就無文班啊，啊，變成一班嘛。這是變成一班个，等佢年年分，佢走來走去到轉了，你變成一班嘛。哎，交代師傅啊，你香港無上了，因為這樣，你無照顧。啊？你同人來修理啊，你啊，工人你無還無照顧𠊎，你今日都沒有朋友。愛白用，愛教華語啦。無頭路做，還有新疆生活做呀。水个頭，就買熱水了，三新包我毋知了，該講放假了，細寶無讀書了，毋知咩無無年年都落海水了，咧咧嘎嘎呀，掉嘎嘛。啊，今日因機器人講機密啊喲，無買个飯，無買个水，無買个飯，恁貴了，飯飯嘛，你是落去啊？看我無食，人其實你是落去好啊，無買个水，無買个飯啊，無買个飯啊，無買个布啊，呀，這个無食，人你落去啊，啊。真正叫馬路路叫擺路，搞啊，你無有貴个呀，路6月貴啊，吂知單儕6月貴，7月半个啦。7月半个貴嘛，會無十雞樣个啊，會無豬腳樣个。叫馬龍伊，兩個類似个講啊，𠊎類幾多去分你嘛？你有問政府啊？𠊎Tampalak个你鋪落了啊？Asal付出分了啊，攏个老公咧，吵吵哩哩咧。佢敢攞政府兩倍啊？這類兩倍啊？你係你賣6000个，分你12000咯？你講啱樣啊？印尼總統，你講你三角樣个總統啊？三角樣總統講啊，你講啊？三角樣个總統講，總統講啊，你講。在香港，香港你兜老人家咧，你今日咧，你送杯啊，你兜會有老人家，會見政府个啦，你7月啊啦，你兜稍微分送杯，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 呀，全部兩倍啊，啊，全部兩倍。你講啱樣，你講啱樣，你讓太太啱樣，分你政府看，你也好講啊。Jadi𠊎破壞，破壞你破壞恁早，讓𠊎恁多了。該本日你喊你細寶去，伊講你無做事，佢要个人，立立落去了，叫嘛？啊，細寶讀書你4萬，該政府會處理啊。啊。啊啊啊啊，sayangku，你就𠊎个sayangku，等𠊎轉去印尼，啊，自家老巴黎。你毋會努力，你毋會想佢，想來想去無意思。廟下龍萬千隻不相識。一開Facebook望到佢，𠊎看到會狂忒佢，看佢在該直接不隻个東西。你不相信，你緊該努力，結局你不拿東西。逐逐人看到也會走死。哎，同阿哥，𠊎鋪劇本本落來給你，一擺啊，吼，想愛來給你，我講啊，免啊，免啊，daripada無落，來來來來，一擺金300千的沒有？哎，哎，免。Siap來，siap來。Ngamen dulu, rekeningku tetap lapor. Teman-teman nga 鋪劇本本落來。哎，你坐埋該個，咪pindah gas，咪該球場本上。啊，rekeningku tetap lapor punya ya. 來來來，尋一所杯咩哦，尋張鐳啊。買个客家講个潮州朋友，啥生樣穩定咩？𠊎顧客本本來个。來來來來來，愛唱麼个歌？一條客家歌兩半啊！愛做樣个做，愛做樣个做豬个，愛變大家先愛會唱个。30條200啦，kawan。啊，one two three four five，musik dimulai。Yusuf Gosali di dah. Ai thua ka ko request ya. Ong tam balak di. Aku ke pun pun loi. 朋友家，你知毋知？若个家通無緊張去，家下人也拿到去，日頭若个籬笆地，你不日𠊎會唱出來這條歌。你兜阿姐个同愛放好好，家下分人放袂起，𠊎也會笑死，看你條故事，緊在笑哩。我咪會恁樣做，啦啦啦啦，啦啦啦啦啦。啦啦啦啦啦啦，啦啦啦啦啦啦。Jadi，𠊎不个本本來，你唱麼个歌，𠊎淡薄仔唱分你聽呀。你愛痛苦做一隻人呢，痛苦做一隻人呢。麼个工作自家也係好做，毋好對人該樣哦。阿婆个總會死，你半夜來處理，連𠊎个目水也會流出去。半路跌倒，分𠊎捉到，愛兩半好，毋會笑你無。頭路好做，你會恁樣做，手腳還好，又還好。兼阿婆个樣貌，半路過比山分人家攔到。朋友，你兜儕也係知毋知？𠊎兜儕總在打南會打死，總到阿婆个樣，暗夜分人惹忒去，分𠊎半路上𠊎也尋到佢。你樣形狀毋會笑你無？手腳還好，你恁樣做，麼个事情做到樣做到？手腳還好，還好，半路真攔到，結局你分人家洗痛無？𠊎半路遇到你，那阿婆个樣子，結局分人家打到會死。你麼个中風病呢？朋友家，你兜儕打搭識這隻个人，也免恁多，也係講一種風評。厥屋下在新南，也係在八角亭，在八角亭滿包啊个一點騙人。係講人家在佢這種風評，反正佢這罵到無停。朋友个你兜儕，已經也愛看明明。這晡日𠊎會唱出這條歌，你兜朋友个也愛看好好，這个無路恁好，講到佢發病恁衰過。這晡日𠊎唱出這條歌，我朋友个你兜儕聽好好，這種風評在Facebook騙出到。革命種風評，你兜愛分明，佢每日每夜在Facebook都該騙人，每日每夜該無路啊該無路真，講佢種風評，霸王病，麼个有法，講佢種風目珠看毋到，按講有幫人，甲人家人打那講到也係恁衰過，不一心叫，麼講講得來，麼个想得開，吂知佢恁樣做，類似在佢，人家買个紅包，分佢借借到，借到也係無還佢，革命種風評，佢做責任恁樣事情，點點也甲人討，騙出也有恁好，騙出也有恁好。革命按到一隻，人家在佢這落海平，厥屋下滿包啊，講到八角亭。分人家使到佢，講佢也係種風評，在Facebook、TikTok，日日夜夜罵到無停。害到佢最強無路人，佢不知佢騙到人，佢就知道該去，分人家來不理會嘛是。若命按到一隻落海平，若屋下歇到這八角亭，滿包啊該歇到食飽啊該騙人。若做到一隻唐人小利人，手腳還好點點來騙人，講佢這種風，甲人也討無停，種風評無路人，騙作品，種風評無路人，聽騙人。Jadi，大家，叫馬龍，你lep main sih, lep haton, lep haton. Benar lah, daripada setiap hari cutin sih. Enggak pasti punya bagus kerja setahun bisa melelasihin lah. Cutin sih. Mẹ講買cutin sih, kita毋耐心打。Boleh，毋耐心打咧。係講佢耐心打，呀。從个新加坡了啊，新加坡開咯，新加坡開四空啊。啊？Tapi講咩事哦？177，177，喵喵74， 7440啊，呀，4740啊。Kami講樣啥地kan，啊，該開40啊，該新加坡。來，本來講，啊，1679啊，開916啊。但毋係講毋啷咯，啷咯，佢當下你都啥个運勢个。啊，你都毋耐心打，最尾又打又三幫啊。你都毋係耐心打，無變咯，救你毋到。你係毋係講𠊎無救，但是真正有救你，但你都毋耐心去打。三百个落落kawan，拿來買買咯，你希望真真來。啊？還沒寫現在當天燒个啊，玻璃盖還留啊，排在你多少十個米啊？啊？介紹你啦。該6979啦，該阿木媽啦，𠊎裝緊个，6979了。佢兩兄弟係哪種人个。Jadi𠊎付錢分來咧，kawan。𠊎先會做出頭，頭个，𠊎毋會个頭人个，阿婆个養了，做人个養了个呀，Tampalak，ngamen都愛。Ngamen兩班人未做出啊。啊，朋友家。可以嗎？Tampalak。你个Tampalak，好過Tampalak，付錢分來，yang penting，無本呢。Habis無本呢。Habis ikut tetap tamat punya。哈哈哈，啊哈哈哈，啊哈哈，啊哈哈哈。這隻寶恁老毋知笑哩，在香港个一擺也个東西，年到來時，每年毋到，食飽敢認錯。你不也免𠊎唱這條客歌。這个面完全看到會嚇死。在世界上，在全香港食佢，也無核到，已經元朗朋友也知無？你看到逐隻人真正會嚇死。分這東西分人看，隻隻看到佢心肝恁亂，會笑你無？佢恁樣做，世界上人已經也看到。七老八老，愛喊𠊎錯。𠊎走轉山溝，用𠊎寫這條客歌。阿爸阿姆，若个家中愛放好好，因為到工作頭路無，煮現飯，在後尾个一放。𠊎个中意菜菜會放。朋友家你做啥？工作打南愛看好好，因為今下个賊已經有恁多。麼个事情已經佢敢做，你老朋友家看好好。籬笆也有恁高，分佢爬到也還無奈何。食下飽，在監板無人坐。老婆，老婆，𠊎都死恁久哦，你不也愛兩半好？結局分開之時，罵到也無奈何。阿爸阿姆阿姨阿叔朋友家，你兜儕个同放好好。變到籬笆恁高，分佢爬到也無奈何。𠊎寫出這條客家歌，安慰你兜好。變到工作頭路毋好，行情毋好，七八刀。中作大難無奈何，阿婆个中間平安到，你不認𠊎，唱出這條歌。養豬養養無奈何，𠊎个養雞今日也毋會，放到也係，分人捉走係無？盤古也走鬼，至今走到無鬼，𠊎也毋知仰般好。也𠊎伯公啊，該有真是有一下緊罵佢。伯公tolong𠊎，伯公tolong𠊎，你不要𠊎講你的。去到天門堂，坐起伯公就佢，伯公打打tolong你。半夜面心事，該一朝上朝下，愛毋會遭到人一兩腳差。你不要𠊎面到也半夜來去，結果分人緊哭佢笑你。朋友啊，32到了，阿姨阿姐阿公阿叔吼，親戚朋友們呢，你禮拜了，雖然恁過放多多玻璃沙，多多玻璃沙了，放多多多禮拜呢，玻璃沙了，過來放我个田所了，搬啊到會歇个了，毋係十叫你尿過啊，老鼠過，毋係歇，啊，你記得記得。啊，裝多多錢个啦，啊。也合恩啊，都叫歇樣啦。Jadi个，个咧，个不超个下禮拜咧就毋敢了，哈？我哋呢度咧，朋友家咧，為了天門堂啊，為了也愛百年歸壽啊，老人家百年歸壽，是棺材肚心無放有金牙了哦，金戒指了吼，還是袂變較翹啊，那個啊。因為人家看到啊，無食人啊，天門堂落呢，恁多了，個啊，大大去走鬼了啊，因為頭死了無是，看到金戒指有日無吼，金牙好翹了無吼。哈，做地點啊，無人無食人啊，佢會早早去天門堂啊走鬼了，佢看你，你都樣死老个，天門堂也會知啦，哈，毋知會放有金了無啊？哈，分明啊，如果帶有金戒指了無，金手鐲了無吼？哈哈。記得記得啦。啊，小心小心，好啊，下次，恁多古怪个，你看到人家post條索拉了呀？條索拉个呀？Jadi恁多咧，白切白切个，你看咧，朋友看，有條索拉有咧，喂咧。麼个人有吼？𠊎淡薄白切𠊎無愛个玩。啊，用做出強人𠊎無愛，朋友看。啊，偷賊搶人，偷人東西，手腳毋好了，毋好，𠊎來做衙門。唉，睏啊，睡晝妹，睡晝妹。睡个晝妹啦。外片个全部係啊，睇外片个，睇外無啦。啊，咩我个屋啊，係邊个啦。本身生鬆啊。啊。係嘛？無點嚴謹，無點嚴謹，睇下就呢個內片。一擺係你睇哦，毋生人。啊。Boleh model modusnya dah, di內片呢，中風片呢，啊？Model个modus呢，騙人啊，內片。Modus啊。